มาใช้สอย ก็ต้องมีการประกาศ ประกาศให้รับทราบรับรู้ และก็อนุโมทนา จั่งสิเกิดความรู้สึกในทางที่ดี อันนี้ก็เป็นหลักหนึ่งของเกี่ยวกับอปโลกนกรรม ประเภทกรรมที่สงฆ์จะพึงกระทำ ว่าซั่นมันก็สิทำให้เกิดความรู้สึกบ่เกิดความเรียบร้อย ความเรียบร้อยนั่นถือว่าเป็นการยอมรับ ยอมรับมันก็พอให้เกิดความรู้สึกในทางที่ดี บ่เกิดความขัดแย้ง บ่เกิดความรู้สึกกินแหนงแคงใจ เป็นหลักปฏิบัติในทางการอยู่ร่วมกันอย่างให้เกิดความรู้สึกเคารพซึ่งกันและกัน ของเคี้ยวของฉัน เป็นของที่ควรแก่การบริโภคได้ เพิ่นก็ให้มีส่วน ถ้าเป็นของที่บริโภคบ่ได้ เป็นของใช้ เป็นส่วนที่มีอายุยืนยาว เป็นประโยชน์ส่วนหลาย เพิ่นบ่ให้แจก บ่ให้จ่าย เพิ่นเอิ้นว่าครุภัณฑ์ ของที่แจกจ่ายบ่ได้ ถ้าไปแจกจ่ายบ่เหมาะ บ่ดี อันนี้ก็เพื่อหยัง ก็เพื่อความเรียบร้อยของสังคม เพื่อความคงทนของการอยู่ร่วมกัน ถ้าบ่นั้นมันก็สิเกิดการบาดหมาง เกิดความขัดแย้งขึ้นมา ก็ทำให้เกิดเป็นที่บ่ยอมรับซึ่งกันและกัน ทำให้เกิดความรู้สึกในทางแตกร้าวสามัคคี ก็ถือว่าเฮาให้ความเคารพต่อหลักการอันนี้ จึงได้มีการปฏิบัติกันมา จั่งซั้นการกระทำอิหยังถ้าขาดความรอบคอบ มันก็ทำให้เกิดความสูญเสีย สูญเสียระยะสั้น สูญเสียระยะยาว ผลกระทบออกมามันก็เป็นส่วนให้เกิดความรู้สึกบ่ดี ของหมู่นี้ ก็ถือว่าเพิ่นก็ให้หลักการไว้อย่างบ่ให้เกิดความบกพร่อง พวกเฮาผู้มีส่วนของการกระทำ ยังต้องมีการรักษาหลักดั้งเดิม เป็นของส่วนรวม เป็นของส่วนกลาง โดยบ่ได้ประกาศแล้ว มันลุอำนาจของความอยาก ความอยากมันบ่มีโตมีตน แต่ว่ามันก็เป็นส่วนให้เกิดความบกพร่อง ความผิดพลาด จั่งซั้นเพิ่นจั่งให้ระมัดระวัง การอยู่กันอย่างระมัดระวัง ทำกันอย่างระมัดระวัง มันก็ปลอดภัย ความปลอดภัยมันก็ไร้โทษ จั่งซั้นอายุสิยืนยาว การทำงานก็ต้องปลอดภัย สังคมสิอยู่คงทนถาวรก็คือกัน ต้องมีความรู้สึกเป็นที่ยอมรับ บ่เกิดความรู้สึกในทางบ่ดี อันนี้ถือเป็นส่วนที่เฮาได้มีการปฏิบัติกันมา ในช่วงนี้ ก็เป็นช่วงฤดูเทศกาลเข้าพรรษา ก็ใกล้ อีกประมาณ 30 มื้อ 30 วันก็หมดเขตที่มีพุทธอนุญาต จั่งซั้นพระเจ้าพระสงฆ์ที่มาร่วมกันใช้เวลา บ่กี่มื้อกี่วันก็เพื่อเป็นการส่งเสริม ด้านหลักอุดมการณ์พระธรรมวินัย อุดมการณ์ก็เป็นสิ่งจำเป็น ถ้าทำหยังบ่มีอุดมการณ์ บ่มีเป้าหมาย การกระทำนั้นก็เป เป็นการกระทำที่บ่ทำให้เกิดความรู้สึกในทางที่ดี จั่งซั้น พระพุทธเจ้าเพิ่นจึงสอนให้มีหลัก ในเทศกาลเข้าพรรษามาเพื่อเป็นการสร้างความรู้สึกในทางทำหน้าที่ ยิ่งเป็นประธานสงฆ์ เป็นเจ้าอาวาส คำว่าเจ้าอาวาส เป็นภาษาที่ชาวบ้านเฮาเว้ากัน เป็นชื่อของบุคคล แต่ถ้าเป็นข้อประพฤติปฏิบัติ เพิ่นก็หมายถึงผู้ที่อยู่ในพื้นที่ ฮู้จักภูมิประเทศของพื้นที่นั่นดี วัตถุที่อยู่ในพื้นที่นั่นก็เข้าใจ เพิ่นก็ถือว่าเป็นเจ้าอาวาส ในหลักของการปฏิบัติ แต่เป็นหลักของการบริหาร มันก็ไปอีกรูปหนึ่ง แต่มันเป็นส่วนทำให้เกิดความผูกพันด้วยอัตตาตัวตน จนเป็นเหตุให้เกิดความรู้สึกลืมตนลืมโตได้ จั่งซั้นผู้ไปบริหารเป็นประธานสงฆ์ จะต้องมีมุมมองในทางให้มีคุณธรรม ที่เป็นไปในทางให้เกิดความรู้สึกในทางที่ดี อย่างไปทำหน้าที่นี่ก็บ่แม่นของง่าย เพราะจะต้องมีการดูแลหลายๆ อย่าง ทางด้านสุขอนามัย ในการอยู่ร่วมกัน ก็ต้องมีส่วนผูกพัน เจ็บไข้ได้ป่วยมาก็ต้องฮู้จักให้การดูแลพยาบาลรักษา คนที่ดูแลพยาบาลรักษาคนบ่สำบาย มันก็ต้องมีความรู้ มันก็ต้องมีความรู้สึกเข้าใจ ถ้าบ่เข้าใจการพยาบาลรักษานั่น มันก็สิบ่สอดคล้อง อันนี้ก็ต้องมีน้ำจิตน้ำใจประกอบไปด้วยความรู้สึกที่มีคุณธรรมของความเป็นผู้มีเมตตาธรรม สมัยพยาบาลกันด้วยความเมตตา บ่ได้รังเกียจ บ่ได้รังเกียจสิ่งปฏิกูลโสโครก สิ่งปฏิกูลในร่างกายของคนเฮา มันก็บ่แม่นของงาม ร่างกายมันเป็นของบ่งาม เป็นของบ่แสดงออกเป็นที่ยอมรับ ถ้ามันออกมาในส่วนที่ถือว่าเป็นสภาพที่ปฏิเสธกันทั้งนั้น อันนี้ก็จะต้องมีน้ำจิตน้ำใจ และก็ยังต้องมีการส่งเสริมให้เกิดความรู้นำ อันใดบ่เข้าใจในรูปที่มันเป็นหลักการ ก็ต้องมาแนะนำคำสอน เรื่องข้อประพฤติปฏิบัติ เรื่องพระธรรมวินัย เรื่องกิริยามารยาท ทุกอย่าง ผู้เป็นประธานก็ต้องสอดส่องใคร่ครวญ กิริยาอาการบ่งามก็เตือน ก็ให้สติ ภาษาเพิ่นก็ว่าให้สติ ให้ฮู้จักสำนึกเปลี่ยน แต่เฮ็ดบ่ถูก เฮ็ดบ่ต้อง กิริยาอาการบ่เหมาะสม การกระทำแบบตามจิตตามใจ ตามอารมณ์ บางทีมันก็ขัดต่อธรรมวินัย ขัดต่ออุดมการณ์ของพระพุทธเจ้า ก็ต้องมีการตักเตือนกัน ห้ามปรามกัน คันห้ามปราม การพูดการจาห้าม แนะนำ ก็ต้องรู้จักอุปนิสัยนำ รู้จักกาลเทศะนำ คราวอารมณ์บ่ดีสิไปตักเตือนก็บ่ได้ ถ้าจิตใจบ่อยู่ในสภาพปกติ ตักเตือนก็บ่ได้ เป็นฟืนเป็นไฟ เป็นเวร เป็นคู่อาฆาต เจ้าอาวาสต้องรับผิดชอบ ซั่น ของหมู่นี้ มันก็เป็นจั่งซั้น ที่อยู่ที่อาศัยคือกัน เจ้าอาวาสจะต้องสอดส่อง ประธานสงฆ์จะต้องดูแล อันใดควร อันใดบ่ควร มันต้องทำหน้าที่ คันอันใดมันบ่อยู่ในสภาพที่เหมาะ ก็ต้องมีการทุ่มเทเสียสละ โดยการทำให้มันเป็นประโยชน์ของหมู่นี้ และก็ยังมีส่วนเกี่ยวข้องกับสังคมภายนอกนำหลายรูปแบบ จั่งซั้นจั่งว่าผู้เป็นประธาน ถ้าบ่มีน้ำจิตน้ำใจที่หนักแน่น ขาดความอดกลั้นอดทนนี่ก็กระด้างกระเดื่องตั๊ว แล้วก็บ่มีการปรับปรุงพัฒนาเจ้าของ ก็ยิ่งไปกันใหญ่ นี่ต้องมีการปรับปรุง มีการพัฒนา อันใดบ่พร้อมก็ต้องเฮ็ดให้มันพร้อม แค่มีการตอบสนองต่อเจตนาของผู้ที่มีความเคารพ เช่นเขานิมนต์ เขาเชื้อเชิญไปเจริญพระพุทธมนต์ ถ้าบ่ได้มันก็ลำบากคือกัน มันก็หนักอกหนักใจ จั่งซั้นจะต้องมีการปรับปรุง มีการพัฒนา เพราะการเจริญพระพุทธมนต์แต่บ่แม่นหลักที่สิให้เกิดอิหยัง แต่ว่ามันก็เป็นส่วนของการรักษาน้ำจิตน้ำใจ บางสิ่งบางอย่างก็พลอยให้เขามีความรู้สึกเป็นที่เพิ่งได้คือกัน จั่งซั้นเพิ่นจั่งได้นำเอามาใช้ในพิธีกรรม พิธีกรรมที่เฮาเฮ็ดเฮาทำขึ้น ก็ต้องมีการนำเอาหลักคำสอนในลักษณะที่มันเป็นสูตร มาสาธยาย มาสวด มาเจริญ เจ้าอาวาสก็ต้องพร้อม เจ้าประธานสงฆ์ก็ต้องพร้อม พิธีกรรมต่างๆ ที่มันเป็นไปในทางที่เป็นคุณงามความดี นี่ก็ต้องมีส่วน จั่งซั้นจั่งว่าเพิ่นจั่งว่าต้องให้มันมีความสมบูรณ์ สมบูรณ์แล้วมันก็เป็นไปในทางให้เกิดความรู้สึกเป็นประโยชน์ร่วมกัน เจ้าอาวาสมีลักษณะหลายอย่าง อันนี้จั่งว่าเพิ่นถือว่าเป็นสภาพที่ต้องรับผิดชอบ คันว่ารับผิดชอบก็คือเป็นภาระ ก็พูดถึงว่าเป็นภาระ มันก็เป็นภาระ แต่ว่ามันเป็นประโยชน์ คือกันกับพระพุทธเจ้า เมื่อมีส่วนของการพัฒนาตัวเองเข้าสู่จุดเป้าหมายอุดมการณ์ที่ตั้งไว้ ก็บ่ได้นิ่งดูดาย ยังคิด ยังมีความรู้สึกหวนมามองผู้ที่อยู่ในสภาพยังบ่ทันสมบูรณ์ ยังล้มลุกคลุกคลาน อยู่ในสภาพของความรู้สึกมืดมน ก็ต้องให้แสงสว่าง อย่างน้อยก็ต้องมีการแนะ มีการบอกการกล่าว อันนี้ก็อาศัยหยัง ก็อาศัยความรู้สึกที่มีน้ำจิตน้ำใจ นี่ความรู้สึกว่ามีความผูกพันทางสัญชาตญาณที่เป็นส่วนหนึ่งของธรรมชาติ ที่เฮาว่ามีเป็นญาติกันเพราะความเกิด เป็นญาติกันเพราะความแก่ เป็นญาติกันเพราะความเจ็บ แล้วก็ยังเป็นญาติกันเพราะความเสื่อมสลาย ความตาย แค่นคิดในรูปการจั่งซี้ น้ำจิตน้ำใจมันก็บ่ลุอำนาจของความรู้สึก ของความอยากแบบที่เฮาเอิ้นว่าต้องการพรรคพวก ต้องการบริวาร เพิ่นก็บ่ได้คิดในรูปการจั่งซั้น บ่ได้คิดว่าต้องการบริวาร ต้องการสรรเสริญ ต้องการอยากให้คนเห็นประโยชน์ มีแนวความเป็นอยู่แบบทำให้เกิดความสงบสุข จั่งได้แนะนำบอกกล่าว เสียสละบอก ผู้ที่ให้ความสำคัญต่อการดำเนินชีวิตแบบอนาคาริก เพิ่นก็มีการบอกซั่นนะ บอกก็มันบอกเรื่องอื่น บอกเรื่องการปฏิบัติต่อการดำรงความเป็นอยู่ ทางด้านสุขภาพ ด้านร่างกาย กิริยามารยาท ทางด้านสื่อภาษา ที่มีส่วนในการเกี่ยวข้อง สร้างความรู้สึกในการอยู่ร่วมกัน เพิ่นก็แนะนำว่าให้เฮ็ดให้ทำอย่างระมัดระวัง อย่างมีสติ มีสัมปชัญญะ จั่งซั้นแหละ สติสัมปชัญญะเป็นของคุณธรรมที่มีอุปการะมาก คำว่าอุปการะมากนั่น มันเป็นส่วนให้เกิดความรู้สึกได้ความรู้สึกในทางที่ดี ส่ำน้ำนี่ล่ะ น้ำฟ้าน้ำฝนเฮานี่ล่ะ ตกมาก็ให้ความชุ่มชื่น ให้ความเยือกเย็น ได้ประโยชน์ทั้งพืชพันธุ์ธัญญาชาติ ได้ประโยชน์ทั้งสัตว์ที่มีส่วนของความรู้สึกที่มีวิญญาณคล้อง ก็อาศัยน้ำฟ้าน้ำฝน นี่คือกัน น้ำจิตน้ำใจของคนเฮาก็คือกันนี่แหละ มีคุณธรรม คุณธรรมของความมีสติปัญญา เฮ็ดหยังก็ทำด้วยความรู้สึกบ่ได้ลุอำนาจของความรู้สึกของอวิชชา เพิ่นว่า อวิชชาก็คือความบ่ฮู้ ความบ่ฮู้ก็คือความประมาท คันประมาทมันก็มีแต่ทางทำลาย คันประมาทนะ คำพูดคำจาที่มีส่วนของการประมาท มันก็ยอมรับกันบ่ได้ มันก็ทำให้เกิดความรู้สึกในทางบ่ดี การกระทำก็คือกันนี่แหละ จั่งซั้นเพิ่นจั่งให้มีการกระทำแบบมีความรู้สึกที่มีศีล ระมัดระวัง กิริยาอาการต่างๆ มันเป็นส่วนหนึ่งของการอยู่ร่วมกัน อย่างให้เกิดความรู้สึกในทางที่ดี ก็อาศัยการปฏิบัติอย่างมีสติ มีสัมปชัญญะ พระเจ้าพระสงฆ์ก็คือกัน อันใดมันบกพร่องก็มีการแนะนำบอกกล่าวกัน มันก็จั่งสิทำให้เกิดความรู้สึกในทางเป็นประโยชน์ แล้วก็ยังมีโอกาสทำหน้าที่ได้สำรวจความรู้สึกของเจ้าของ ว่าสภาพความรู้สึกเจ้าของอยู่ในสภาพที่เหมาะสม ก็พยายามเยียวยา พยายามพัฒนา คือกันเฮาต้องการวัตถุมาใช้ในเป็นประโยชน์จั่งซี้แหละ คือกันกับไม้ ต้องการพลังงานจากการเผาไม้ ไม้ก็ต้องเป็นไม้แห้ง คันไม้มันเปียกมันชุ่ม มาเผามันก็บ่ติด มันก็บ่เป็นพลังงานขึ้นมาในทางให้เฮาได้รับประโยชน์ นี่ก็คือกัน จิตใจที่มันตกต่ำคำค่อย ถูกเปียกด้วยอำนาจของความรู้สึกที่เป็นกิเลสตัณหาประเภทกามตัณหาก็ดี ภวตัณหา วิภวตัณหา ตัณหาก็คือความมืด ความมืดก็คือสภาพมันซุ่ม ไม้มันซุ่ม ไม้มันซุ่ม ไม้มันบ่แห้ง เฮาสิเอามาจุดมาเผาไฟมันก็ลำบาก บ่สามารถติดได้ง่าย สิต้องมาอบให้มันแห้งซะก่อน มาสร้างความรู้สึกให้มันเอื้ออำนวย มันจั่งสิไหม้ได้ พระเจ้าพระสงฆ์ก็คือกัน ต้องมีอารมณ์ของกรรมฐานแผดเผา ทวนกระแสแบบปลา ปลาที่มันทวนกระแสน้ำ ปลาเป็น มันมักลอย มักทวนกระแสน้ำ พระเจ้าพระสงฆ์ก็คือกัน กิเลสตัณหา ถึงมันสิมีอยู่ก็แต่ต้องมีอารมณ์ของความรู้สึกตรงกันข้าม คอยมีการแผดเผา เอาอากัปกิริยาที่มันเป็นไปเพื่อให้เกิดความรู้สึกเบื่อหน่าย คลายความกำหนัด มาปรารภอยู่เรื่อย มากระตุ้น มาเตือน อย่างเพิ่นจั่งให้ว่า เรามีความตายเป็นธรรมดา นี่ซี้แหล้ว ก็เป็นอารมณ์ของกรรมฐาน เป็นอารมณ์อุบายให้เกิดความรู้สึกบ่ถูกความมืดเข้าครอบงำ คันบ่มีสิ่งหมู่นี้ มันก็บ่ทำให้เกิดความรู้สึกในทางเปลี่ยนแปลง จั่งซั้นเพิ่นจึงสอนให้มีสติ ก็ต้องมีส่วนประกอบของอารมณ์ ที่มันมีส่วนให้เกิดความรู้สึกในทางเปลี่ยนแปลง มีอารมณ์ของความรู้สึกให้เกิดความรู้สึกคลายความกำหนัดย้อมใจ ซี้แหล้ว โลกเฮาทำงานเพื่อกามเกียรติ แต่พระนั่นบ่เป็นจั่งซั้น พระเจ้าพระสงฆ์ ชาววัดทำงาน ทำงานเพื่อหยัง ทำงานก็เพื่อกำจัด บ่ยุ่งเกี่ยวกับเกียรติกาม มุ่งความงามทางคุณธรรมของความรู้สึกในทางให้เกิดความสงบใจ ก็ไปจั่งซั้น อันนี้จั่งว่าพวกเรามีโอกาส มีลักษณะที่มีส่วนของคำสอนที่ครูบาอาจารย์นำพา ก็ยังได้ยินได้ฟังอยู่ตลอด ก็ยังสิพอฮู้จักว่าสุขภาพด้านการกระทำทางมโนกรรมน่ะ เฮายังบ่ทันชัดเจน ก็พยายามหาความรู้สึกในทางให้จิตอารมณ์ของเฮาสงบสงัด ถ้ามันสงบสงัดน่ะ มันชัดเจนขึ้นมาเองดอก เพียงแต่ว่าทำให้มันอยู่ในสภาพสอดคล้องสมดุล มันจะสิเห็นเอง เห็นเองนี่มันชัดเจนกว่า ผู้อื่นบอกมันบ่ชัดเจนดอก เห็นเองน่ะ ห่วย นี่มันก็มีส่วนให้เกิดความรู้สึกมั่นอกมั่นใจ พวกเฮาคือกัน จั่งซั้นให้พากันฮู้จัก ชีวิตสังขารมันก็บ่แม่นของคงทนหยัง คือกันกับครูบาอาจารย์เฮาให้ความเคารพเพิ่นนั่นแหละ ถึงธรรมชาติจุดของความรู้สึกที่เขาก็ต้องทำหน้าที่ไปตามกฎของธรรมชาติธรรมดา จั่งซั้นก็อย่ามีส่วนลุ่มหลงหลงใหล ถ้าหลงใหลก็ถือว่าเฮาอยู่ในสภาพที่บ่มีมุมมองกลับมาปรับตัวปรับตน ต้องมีมุมมองมากลับตัวกลับตนให้มันได้ อย่างน้อยก็เห็นอะไรที่มันเป็นส่วนของประโยชน์ ประโยชน์โลกนี้ก็ดี ประโยชน์โลกหน้าก็ดี ก็ให้มันฮู้จัก มันก็ยังสิดีกว่า ต่อไปก็ตั้งใจรับพร ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อักขัตโต เวปัสสนานัง ทุกขัง ธัมมัง วิชานะตัง อัคเคะ พุทเธ ปะสันนานัง ทักขิเณยเย อนุตตะเร อัคเคะ ธัมเม ปะสันนานัง วินะคุปปะสะเม สุเข อัคเคะ สังเฆ ปะสันนานัง ปุญญะเขตเต อนุตตะเร อัคคัสสะมิง ทานัง ทัฏฐะตัง อัคคัง ปุญญัง ปะวัตตะติ อัคคัง อายุ จะ วัณโณ จะ ยะโส กิตติ สุขัง พะลัง อัคคัสสะ ทาตา เมธาวี อัคคะธัมมา สะมาหิโต เทวะ ภูโต มะนุสโส วา อัคคะปัตโต ปะโมทะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะ วันตุ